있어서 내 동료가 되라. 융대님과 VR 게임 벌칙으로 융대님이 졌을 경우는 대도서관 분장, 내가 졌을 경우는 융대님 분장. 그러고선 각자 방송하기. 자, 오랜만에 대순이 불러오도록 하겠습니다. 오늘 메이크업을 맡으신 세물 선생님과 함께 대도서관님 입장하십니다. 안녕하세요, 댕샘물이에요. 어머, 대도서관 여기서 이제 신기하다. 어머, 시청자들 엄청나네 이거. 오늘 어디까지 안경 좀 뺄게요 여러분. 이건 뭔가요? 말하기 위해서 짧네. 제가 한번 좀 할게요. 귀 접혔어. 귀 접혔어. 야, 아. 가부키 화장 아니냐고. 아닙니다. 안녕하세요, 댕샘물이에요. 댓글 걸지 마세요. 네. 메이크업 아티스트, 우리나라 최고의 네. 아티스트니까. 네, 이렇게 우리 피부에 밀착. 네. 선생님 뭔가 짜기를 맞는 느낌인 거는 저만의 착각인가요? 이따 보시고요. 오르가즘 보터치인데. 오르가즘? 오해하지 마세요. 뭐라고요? 오해하지 마세요. 아, 네. 화장품 이름이니까. 이제는 재밌어요. 제 쇄골이 이렇게 아름다운지 몰랐어요. 이게 지금 쇄골이 다 끝난 게 아니에요. 네, 뭔가 제 어깨가 되게 아름다워진 느낌이 들어요. 아주 아름다워지고 있죠? 네. 눈이 좀 눈알이 좀 이렇게 튀어나온 편이라. 눈깔이 튀어나온 편이라고요? 네, 여기를 좀 많이 네. 터치를 해줘야 되고 눈이 좀 네. 깊어 보이는 효과가 있게 눈알이 좀 많이 나왔어요. 네. 터치를 해주세요. 눈이 되게 예쁘네요. 제가 눈이 땡그랗다는 말을 많이 들어서 눈이 길고 화장하고 나면 되게 예쁠 눈이라 가지고 네. 지금 제대로 바른 건 아니지만 그래도 눈 감고 오 눈이 저... 확 차이 나는데 내가 안경을 안 써도 이렇게 고운 눈을 가질 수 있다니. 선생님 찍었어요. 너는 하얀 도라지 레드 파파레시피. 보세요. 왜요? 아니야. 이해하면서요. 네. 자, 그럼 편하게 해보세요. 융대 씨는 입술이 좀 더 얇으니까. 선생님 순간 저 때리려고 했었죠 방금. 저 주먹으로 칠라고 했던 것 같아요. 아니에요. 아니, 어제 너무 예뻐서 네. 미쳐버릴 지경이에요. 이 머리도 잘 어울리는데요, 선생님. 자기 근데 융대님을 닮아야 되니까 그런 거죠? 네네. 네. 저를 아 융대님을 닮아. 저를 누군가요? 중이. 네. Let it go, let it go. 아프간 하운드 닮았다잖아요. 아프간 하운드 닮았다잖아요, 선생님. 엘사 70년 뒤 모습 같다고. Let it go. 중국산 바비 인형 같다고. 어서오세요. 와, 오렌지 컬러를 소화하시네요. 아, 제 입술색이 오렌지 컬러인가요, 선생님? 아, 덤블도어. 덤블도어는 왜 덤블도어가 닮았지? 선생님 고맙습니다. 멀리 네. 안 나갈게요. 네, 여러분 감사합니다. 고맙습니다. 냉채물이었어요. 네, 고맙습니다. 아, 손톱 가까이서 보여주세요. 아, 손톱이 약간 이런 느낌으로 돼 있습니다. 김현진님 고맙습니다. 오늘 정말 소녀 같으신데 소녀시대 노래 한번 불러주시겠어요? 아, 그럼 소녀시대 노래 한번 부르고 오늘 방송을 시작하도록 하겠습니다. 머쓱하게 흘린 미소 힘없이 처진 두 어깨 금방이라도 울 듯한 너의 모습을 봤어 너답지 않게 왜 그러니 나 같은 애도 잘 사는데 전부 잘 되면 재미없어 눈물 콧물 짰던 길었던 밤은 잊고 이젠 웃어 숨차게 달린 너의 지난 날이 있잖아 진심은 절대 배신 안 해
BITMMI 널 위한 내 작은 선물 하나 난 너의 비타민 널 응원할게 사랑해 너의 열정을 믿어 김현진님 고맙습니다. 누구한테 벌칙인 거죠? 아 여러분들한테 벌칙인가요? 제발 용서해주세요. 사죄해드리겠습니다. 아 사죄 안 하셔도 됩니다. 네. 안녕하세요. 윤댕이에요. 여러분 오늘 제가 이렇게 해서 깜짝 놀라셨죠? 머리가 많이 길었다고요? 구독과 좋아요와 하트를 눌러주세요. 감사합니다. 네 오늘은 제가 강 바꿔서 게임을 해보도록 하겠습니다. 자 시작! 알피스의 아가씨 요르레이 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 나주나니 나라난 요르레이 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 나주나니 나리나 요르레이 요르레이 자 어서 오십시오. 네. 노래 부르지 마세요. 아 노래 안 부르네.